油桐树，总还爱切菜酒嘅能量，将会大发。去年热天，落地场太热，雷公公公滚，树顶嘅切菜酒比佢烧落来，但唔见咧。哈，难怪哦，今日咧草东行嘅油桐树冇大花呢。安尼今年掠到红嘅油桐树，敢唔是在大发，是爱看娘能了。哦，我抱笑，切菜酒，今日本太子打到媳婦度冇啊？哈，安尼样用选讲好呢，我又唔晓操心。安唔晓冇？哈，亚宝海，嘿嘿嘿嘿，板娘讲點？原來係熱能用嘅細阿妹啊！嘿嘿，唱錯，見比上嘅新物界。謝記，阿妹愛呀，用船灣呢就咩太威王個，銅也好，鐵也好，總下試落去，你下嚟硬叮當嘅鐵甲也相識，實在係使到入貴。哎呦，誤會嚟啦，硬能學，咩學先？是咁啦。驚乜計啊？我係背囊呀！你硬能來學，係想請亞寶海去食輔導，同硬能聽情東西啦。哦，原來係安尼個事罷咯。不過真歹勢呢，我唔曉求神呢。你能看我腳？冇用船啊？咁講，你能唔知係冇？從我哋種腳嘅落海，間那是在套陸地上掃過來又掃過去，甚至套水在度潮神啊！潮神，我就冇才跳咯。哦，難怪哦，難怪今擺哈，叫阿能同其他拿就過啦。安尼樣用船講好呢。嘿嘿嘿，我哋用船做，唔過，嘿嘿嘿嘿嘿嘿。咦？捱啲嚟啦！嘿嘿嘿嘿嘿嘿嘿咩？你係咩拿來先嚟啦？你係拿來造用嘅。造用？講到造用，我是稱好嘅哦。嘿嘿。亞寶海，請阻止那件事情，你們敢若講做得到？係呀，就同講過咧，我講書呀。咩見上嘅事事，連父母都見上。不好之後。嗰人就好，給人教書，咪要同人聽書啊。好啦。我去同主子請進來啦。亞寶海，該是萬事拜託了。亞寶海，加油哦！
冲啊！唔讲看看，唔讲看看啊！冲啊！定定同阿恁讲，到底是什么个？将安袂送？猎猪啊，真嘅唔要对我壳地尾生出来。哎呦，阿娘就讲咯，讲到头来啊，天是暗了。上摆要攞热钱睇戏咩？也唔能个雷公哐哐滚啊！哎呦，吓死人咯！哦，是安尼，猎猪是来到我屋卡嘞。哦，安尼粒粒珠真正系天公伯送本远嘅礼物呢。诶，吵吵吵！真当唔係啦，我是想講粒粒豬天窗唔係普通嘅豬，冇天窗有神奇嘅力量哦。可比如粒粒珠真正系當好運呢。到底係咩人啊？係咩人啊？係咩人？哎，同嗰條豬接拍啦！危險，當危險，當危險啦！夾腿接拍啦！同埋嘅同事得皮啦！哎，炸彈接拍，夾接拍啦！係炸彈啊！炸彈，你可要炸彈啊？哎，就係人心痛嗰條豬啦！乜計？冲啊！係呀，楊上幾講豬係炸彈，是炸彈哦。有看到冇？冇呢。啊，楊旋你啊！可比無太家來睇笑，我真嘅唔知楊旋正好呢。鳥寶係，哎，簽到咧！真係好靚哦！哎，切菜豬。鳥寶係真嘅當羅拉啦。我是在同唔聽實現眼眼呢。我想我尋我姨婆衝走咧。吃了濃到涼啊！嚇！我同星爺買呢件簽唔到呢。星爺啦，我簽到我姨婆了。星爺啦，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 星爺啦！姨婆啊，你就看到星爺哈。學會有點東西呀！艾倫離轉嘞。星爺，可惜羅拉，羅拉